అబ్బబ్బబ్బబ్బబ్బా, నీళ్ళలో ఉండాల్సిన పడవ నేల మీద ఉంది ఏంటంటే కార్ అది. అద్దులుస్తుంది పేరేంటా అని. ది నెంబర్ 1 బ్రాండ్ ఎవలాన్. ఏంటి ఇవి ఆడుకునే కార్లు అనుకుంటున్నారా? కాదండి, బ్లూటూత్ స్పీకర్స్ అండి. ఇవి కార్ స్టైల్లో ఉన్న బ్లూటూత్ స్పీకర్స్. ఇది వచ్చేసి ఎవలాన్ బ్రాండ్ అని. ఎవలాన్ బ్రాండ్ అంటే నెంబర్ 1 యాక్సెసరీస్ లో అలాంటి బ్రాండ్ అండి ఇది. సో చాలా అంటే చాలా రీజనబుల్ ప్రైస్లో ఉంటుంది, మంచి ప్రైస్లో ఉంటుంది. సో ఇటువంటి ప్రోడక్ట్స్ కోసం వెంటనే మరి మన స్టోర్కి వచ్చాయని తెలుసు కదా. జే మొబైల్స్, మున్సిపల్ ఆఫీస్, బాబా దేశ ప్రొద్దుటూరు కనపడిస్తుంది. థ్యాంక్ యూ.